హాయ్ ఫ్రెండ్స్, బాగున్నారండి అందరూని. ఈరోజు క్లాస్లో వచ్చేసి మనం బ్లౌజ్కి బ్యాక్ సైడ్ డిజైన్ ఎలా కటింగ్ చేసుకోవాలి, నెక్ ఎలా స్టిచ్చింగ్ చేసుకోవాలన్నది మనం వివరంగా చూద్దామండి. ఇది శారీలో వచ్చిన బ్లౌజ్ పీస్తోని మీకు పూర్తిగా బ్లౌజ్ కటింగ్ అన్నది మీకు నేను చూపించాను. ఫ్రంట్ వైపు ఏమో ఇలా ప్రిన్సెస్ కట్ వచ్చి, అదే రకంగా ముందు వైపున మనం ప్యాడ్స్ అటాచ్ చేసుకుందామని అనుకున్నాము. అదే రకంగా నెక్ కూడా ఫ్రంట్ వైపు బోట్ నెక్ వచ్చి నెక్ కూడా డిజైన్ వస్తుంది. ఇంకొకటి బ్యాక్ సైడ్ వచ్చేసి మనకి బోట్ నెక్ వచ్చి రౌండ్ షేపు నెక్ వస్తుంది. అదే రకంగా హ్యాండ్స్కి కూడా ప్రిల్స్ వస్తాయి. అలా ఏంటంటే ఇందులోని ఒకే బ్లౌజ్లోని కనీసం ఒక 6 మోడల్స్ అన్నా సరే మీకు నేను చూపిస్తున్నాను కదండి. కటింగ్ అయితే అయింది. ఇప్పుడు అంత స్టిచ్చింగ్ అంతా ఒకే దాంట్లో అయితే కనుక చాలా ఫాస్ట్ పెట్టేస్తే మీకు అర్థం కాదు. కాబట్టి బ్యాక్ సైడ్ ఒక పార్టు, ఫ్రంట్ ఒక పార్టు, హ్యాండ్స్ ఒక పార్ట్గా మీకు నేను చూపిస్తాను. ఇప్పుడు ఈ బ్యాక్ సైడ్కి మనం డిజైన్ ఎలా కటింగ్ చేసుకోవాలి అన్నది మీకు నేను చూపిస్తాను. ఇందులోని మనం నార్మల్గా అంటే క్యాజువల్గా మనం ఈ నెక్ ఎలా వస్తుందానికి నేను డ్రా చేసి చూపించాను కదండి. ఇది నేను కటింగ్ చేయలేదు. మనం డైరెక్ట్ కానీ ఏ మోడల్ అన్నా స్టిచ్చింగ్ చేసుకునేటప్పుడు మోడల్స్ మనం యూజ్ చేసినప్పుడు పేపర్ క్యాన్వాస్ని యూజ్ చేయాలి. 7 ఇంచులని షోల్డర్ తీసుకున్నాను, 4.5 ఇంచులేమో మెడ వెడల్పు, అలాగే మెడ డీప్ వచ్చేసి 4 ఇంచులు తీసుకున్నాం. ఇది 4.5, డీప్ వచ్చేసి 4. ఇప్పుడు మెడ వెడల్పు 4.5, డీప్ 4ని పెట్టి బోట్ నెక్ తీసుకుని పేపర్ క్యాన్వాస్ మీద ఈ రౌండ్ షేప్ కూడా మనం కటింగ్ చేసుకుందాం. పేపర్ క్యాన్వాస్ని తీసుకున్నానండి. పేపర్ క్యాన్వాస్ అయితే కనుక మీకు ఫినిషింగ్ చాలా బాగా వస్తుంది అన్నమాట. ఈ రకంగా ఫోల్డ్ చేసుకున్నాం. ఫోల్డింగ్ ఎప్పుడు కూడా మన వైపు ఉండాలి. మనకి గమ్ ఉన్నట్టుగా మెరుస్తూ ఉంటుంది కదా, అది లోపల వైపు ఉండి బయట వైపు ప్లెయిన్గా ఉన్నది మనం చూసుకుందాం. కనీసం ఒక 13 ఇంచీలు, 14 ఇంచులు పొడవు, ఒక 10 ఇంచులు, 9 ఇంచులు అన్నా సరే వెడల్పు ఉండేటట్టుగా ఈ ఫోల్డింగ్ మీద చూసుకోండి. దాని తర్వాత మెడ వెడల్పు అనేది మనం 4.5 పెట్టుకోవాలనుకుంటున్నాం కాబట్టి 4.5 పెట్టుకుందాం. ఈ బ్లౌజు బోట్ నెక్ వచ్చేసి పైకి కాకుండా చిన్నది డౌన్గా రౌండ్ తిరిగేటట్టుగా పెడుతున్నానండి. దానికోసం డీప్ వచ్చేసి 4 ఇంచులు పెట్టుకోవాలి. పైకే కావాలి అని బోట్ అనుకుంటే కనుక 3 ఇంచులు పెట్టుకుంటే సరిపోద్ది. ఇప్పుడు ఈ 4 ఇంచుల దగ్గర నుంచి 4.5 ఇంచులకి ఇలా వెడల్పుగా ఇలా గీసి ఈ పైన ఉన్న 4.5 ఇంచుల దగ్గరికి ఇలా కలిపేసుకోవాలి. ఇప్పుడు ఎల్ షేప్ వచ్చేసింది కదా. ఇప్పుడు రౌండ్ షేపు ఇచ్చుకుందాం. ఇలా నెమ్మదిగా ఇక్కడ స్టార్ట్ చేసి ఇలా రౌండ్ తిప్పేస్తే మనకి బోటు అంటే బోట్ నెక్కే కానీ చిన్నది డౌన్కి చేసుకున్నాం అనమాట. మరి మెడ దగ్గరికి పైకి కాకుండా కొద్దిగా లైట్గా కిందకి దించుకున్నాం. ఇప్పుడు ఇక్కడ మనకి రౌండ్ రావాలి అంటే కనుక ఫస్ట్ మనము డీప్ అనేది పైనుంచి తీసుకోవాలి. ఇలా పైనుంచి మాత్రమే తీసుకోవాలండి. మనం బోట్ నెక్ నుంచి తీసుకోకూడదు. అలా అయితే ఎక్కువ తక్కువ తీసుకుని ఇక్కడ తేడా వచ్చేస్తాయి. కాబట్టి పైనుంచి 11 ఇంచుల దగ్గరికి నేను రౌండ్ తీసుకుంటున్నాను. మీరు పైనుంచి 11 తీసుకుంటే డీప్ అయిపోద్ది అనుకుంటారేమో, అవ్వదండి, మనకి సరిపోద్ది. ఇక్కడ వెడల్పు వచ్చేసి 3.5 ఇంచులకి ఇలా ఒక గీత గీస్తున్నాను. అదే ఈ లైన్ మీద కూడా 3.5 ఇంచులకి ఒక గీత గీయండి. అంటే రౌండ్కి వెడల్పు అనమాట. ఇప్పుడు మనం ఈ 2 గీతల్ని ఇలాగా కలిపేసుకోవాలి. ఇప్పుడు ఇలా కలుపుకున్నప్పుడు ఈ డీప్ ఉంది కదా, అంటే కింద నుంచి ఇక్కడికి ఈ డీపు 7 ఇంచులు ఉంది. ఈ 7లోని సగం 3.5కి మార్కింగ్ పెట్టండి. అంటే మీది డీప్ ఎంత అయితే అంత, ఈ బోట్ నెక్ నుంచి కిందకి డీప్ ఎంత ఉందో చూసుకుని దానికి కరెక్ట్ సెంటర్ పాయింట్కి ఒక మార్కింగ్ పెట్టుకోండి. ఇప్పుడు కరెక్ట్గా రౌండ్ గీయాలి అంటే కనుక కార్నర్ పాయింట్లు ఇలాగా సమానంగా రావాలి. దానికి ఒక టిప్ ఏంటంటే ఒక ప్లేట్ తీసుకోండి. ఇది ఈ రౌండ్కి సరిపోయేంత ప్లేట్ తీసుకుని ఇలా పెట్టుకుంటే కింద లైను పై లైను అదే రకంగా మనం ఇప్పుడు మధ్యలో పెట్టిన డాటు చూస్తున్నారు కదా, ఈ రౌండ్ కరెక్ట్గా వచ్చేస్తుంది. డాటు కలిసేటట్టుగా ఇలా ప్లేట్ పట్టుకుని ఇలా గీసారనుకోండి చక్కగా వచ్చేస్తుంది అనమాట. ప్లేట్కి మధ్యలో ఉండాలని చూడకండి, పై లైను కింద లైను కలిసి ఈ మధ్యలో డాట్ కూడా మీకు కలాలన్నమాట ప్లేట్కి. ఇప్పుడు చూసారా ఎంత అందమైన వచ్చిందో. ఇప్పుడు ఇది సెంటర్ పాయింట్. ఇలా ఓపెన్ చేసి ఒకసారి చూసుకోండి మనకి ఎంతవరకు వస్తుంది ఏంటనేది. రౌండ్ సరిపోయింది అనుకుంటే సరే, లేదంటే ఈ 3.5 వెడల్పు పెట్టుకున్నాం కదా, ఇది ఇంకా మనం ఈ పెంచుకోవాలన్నమాట. చూడండి, ఇక్కడ నుంచి 3.5 7 ఇంచులు అంటే ఇంతవరకు వస్తుంది చాలు. అది పెద్దది కావాలనుకుంటే ఇంకా పెంచుకోవచ్చు, చిన్నది కావాలంటే రౌండ్ తగ్గించుకోవచ్చు, అది మన ఇష్టం అనమాట. ఇప్పుడు మనం ఇంచీ టేప్ తీసుకుని అవుట్లైన్ని గీసుకోవాలి. ఇది మనం కటింగ్ చేయడం కోసం అని చెప్పేసి ఒక 3/4 ఇంచుకి పెట్టుకుంటే సరిపోద్దండి. అతిగా వెడల్పుగా కూడా పెట్టుకోవద్దు. దాని తర్వాత ఏంటంటే మనం వాష్ చేసిన తర్వాత కదా కుడతలు పడే అవకాశాలు ఉంటాయి. కాబట్టి 1 ఇంచు కన్నా కొద్దిగా తగ్గించుకునే
ఇలా ఎలాగైతే షేప్ ఉందో ఆ అంచుకి ఇలాగా ఇంచి టేప్ పెట్టుకుని ఒక 30 ఇంచు దగ్గర ఇలా అక్కడక్కడ మార్కింగ్లు చేసుకుంటే ఈ డాట్స్ అన్నీ కలుపుకున్నారు అంటే కనుక ఇప్పుడు మనం ఎలాగైతే మనం డిజైన్ డ్రా చేసామో అదే షేప్లోకి వచ్చేస్తుంది అనమాట. ఇటువైపు నుంచి కూడా ఇలా మొత్తం బోట్ నెక్ పై వరకు కూడా ఈ రకంగా ఒక 30 ఇంచు ఇలా అక్కడక్కడ మార్కింగ్ పెట్టుకోవాలి. 30 ఇంచు వెడల్పుని ఇలా చూసారు కదా, ఇది ఇలా కలిపేసుకోవడమే. ఇలా డాట్స్ కలిపితే మీకు కరెక్ట్గానే ఎలా అయితే మీరు డిజైన్ చేసుకున్నారో అలా వచ్చేస్తాయి అన్నమాట. చూసారు, అది ఎక్కడ కూడా వంకర్ లేకుండా వస్తాయి. ఇది ఒక ట్రిప్ అనమాట. దాని తర్వాత చక్కగా అవుట్లైన్ని ఫస్ట్ మీరు కటింగ్ చేసేసుకోండి. ఇలా పెట్టి కటింగ్ చేయడం అలవాటు లేని వాళ్ళు నేను ఇప్పుడు చేయి పెట్టిన దగ్గర ఒక ఏదైనా సూదులు పెట్టుకుని మీరు పిన్ పెట్టేసుకుని కటింగ్ చేసుకోండి. అలా అయితే కదలకుండా ఉంటుంది. లేదు ఇలా పట్టుకొని కట్ చేయగలను అనుకున్న వాళ్ళు ఇలా కటింగ్ చేసేసుకోండి. చక్కగా ఇలా అవుట్లైన్ ఫస్ట్ కటింగ్ చేసుకోండి. దాని తర్వాత ఇలా నెమ్మదిగా ఇది మాత్రం అస్సలు ఎక్కడ వంకర్ లేకుండా మనం ఎలాగైతే లైన్ గీసామో అదే రకంగా కటింగ్ అనేది చేయాలి. ఇక్కడ ఇలాగా ఇంతవరకు ఇలా కట్ చేసి తీసేయండి. దాని తర్వాత ఈ లైన్ నుంచి ఇలా ఇది బోట్ నెక్ను కూడా కట్ చేయండి. రెండు కూడా జాయింట్ అయ్యే ఉంటాయండి, ఎక్కడ కూడా చిన్నది అతుకుంటుంది అనమాట. ఇలా మనం ఒక లైనింగ్ పీస్ని తీసుకున్నప్పుడు నాకు వెడల్పు సరిపోవట్లేదు, మనకి బ్లౌజ్ కటింగ్ చేయగా మిగిలిన లైనింగ్ని ఇలా 2 పీసులు తీసుకుని ఈ 2 అంచుల్ని ఇలా కుట్టేసుకోవాలి. నేను స్టిచ్చింగ్ చేస్తానండి. ఇప్పుడు ఇది సరిపోద్ది. ఇప్పుడు దీని మీద పెట్టి మనం పేస్ట్ చేసేద్దాం. ఒకవేళ లైనింగ్ ఒకటే పీస్ ఉంటే మీరు స్టిచ్చింగ్ చేసుకోవాల్సిన అవసరం లేదు. లేదంటే ఇలాగ ముక్కలు అతికించుకుని కరెక్ట్గా దీనికి సరిపోయేటట్టుగా ఒక లైనింగ్ పీస్ తీసుకుని ఈ రకంగా పేస్ట్ చేసేసుకోండి. అంటే మన ఐరన్ బాక్స్ని ఎప్పుడు కూడా ఓవర్ హీట్గా ఉండకూడదు, అలాగని చెప్పేసి హీట్ తక్కువగానే ఉండకూడదు. ఫస్ట్ మనం ఎలా అయితే పేస్ట్ చేయాలనుకుంటున్నామో అలా ముందు సెట్ చేసేసుకుని ఐరన్ బాక్స్ వేడైన తర్వాత చక్కగా మనం దాని మీద ఇలా ఒకసారి అన్నామంటే కనుక అది అతుక్కుపోద్ది అనమాట. షైనింగ్ ఉన్నది ఎప్పుడు క్లాత్ వైపు ఉండాలి, ప్లెయిన్గా ఉన్నది మనకి పై వైపుకి కనిపిస్తూ ఉండాలి. అది మాత్రం మర్చిపోకండి. షైనింగ్ ఉన్నది ఏమైనా పైన పెట్టారంటే ఐరన్ బాక్స్కి అతుక్కుపోద్ది. ఇప్పుడు మీరు కటింగ్ చేసిన డిజైన్ అంతా మీకు వేస్ట్ అయిపోద్ది, మళ్ళీ కట్ చేయాల్సి వస్తుంది. ఇప్పుడు ఈ రకంగా మొత్తం పేస్ట్ చేసేయండి. చూసారు కదా, ఒక్కొక్కసారి ఏమవుతుందంటే మనం ఎంత ఐరన్ చేసినా సరే స్టిచ్చింగ్ చేసేటప్పటికట్ట ఒకసారి అంచుల దగ్గర ఊడిపోతూ ఉంటుంది అనమాట. అది దానికి కూడా ఎలా స్టిచ్చింగ్ చేసుకోవాలి ఏంటనేది అవి కూడా మీకు నేను స్టిచ్చింగ్లో చూపిస్తాను. ఇక్కడ స్ట్రైట్గా పై లైన్ కటింగ్ చేసుకోండి. దాని తర్వాత కనీసం ఒక అరించ్ అన్నా సరే మార్జిన్ ఉండేటట్టుగా డిజైన్ ఎలా అయితే ఉందో చూస్తున్నారు కదా, అవుట్లైన్ అన్నది క్లాత్ ఒక అరించ్ ఉంచుకుని మిగతాదంతా కట్ చేసి తీసేయండి. లోపల వైపు ఏమీ కట్ చేయొద్దు, ఓన్లీ బయట వైపు మాత్రమే ఇలాగా కట్ చేయండి. చూసారు కదా, ఇప్పుడు మనకి నెక్ మనం పేపర్ క్యాన్వాస్ రెడీ అయిపోయింది. ఇలా కార్నర్ పాయింట్లు ఉన్న దగ్గర ఇలా అక్కడక్కడ రౌండ్ తిరగాలి కాబట్టి చిన్న చిన్న కట్స్ పెట్టుకోండి. ఇప్పుడు మనం స్టిచ్చింగ్ చేసుకుందాం. స్టిచ్చింగ్ చేసుకోవడానికి మిషన్ దగ్గరికి వెళ్దాం పదండి. మిషన్ దగ్గరికి వచ్చేసిన తర్వాత ఫస్ట్ మనం బాడీని జాయింట్ చేసుకోవాలి. ఫస్ట్ మనం ఇలా మధ్యలో సెంటర్లో కట్ ఉంది కదా, ఇది చూసారు కదా, ఇక్కడ బ్లౌజ్ పీస్ కట్ పెట్టలేదు, కట్ పెట్టేసి ఇప్పుడు ఇలా మనం రైట్ సైడ్ ఏంటి, రాంగ్ సైడ్ ఏంటి చూసుకోండి. చూసుకున్న తర్వాత రాంగ్ సైడ్ వైపు మనం లైనింగ్ని పెట్టుకోవాలి. ఒక్కొక్కసారి బొటా కూడా మనకి డిజైన్స్ కూడా అర్థం కాదు, కొద్ది జాగ్రత్త చూసుకుని అది రాంగ్ సైడ్ వైపు మాత్రమే ఈ లైనింగ్ వచ్చేటట్టుగా పెట్టుకోండి. ఇప్పుడు మధ్యలో ఉన్న కట్స్ రెండు కూడా షోల్డర్ దగ్గర సెంటర్లో కట్ ఉంది కదా, రెండు కలిసేటట్టుగా ఇలా పట్టుకుని 4 వైపులా కూడా మిషన్తోని స్టిచ్చింగ్ చేసేసుకోవడమే. చూస్తున్నారు కదా, ఇలా నడుం దగ్గర ఏంటి మొత్తం అంత క్లాత్ అంతా ఫస్ట్ ఒకసారి నీట్గా పరుచుకోండి. లైనింగ్ పీసు బ్లౌజ్ పీస్ మీద కరెక్ట్గా పెట్టిన తర్వాత బ్లౌజ్ పీస్ ఎక్కువ ఉన్నా పర్లేదు, కానీ లైనింగ్ మాత్రం ఎక్కువ ఉండకూడదు అన్నమాట. ఎందుకంటే లైనింగ్ ఎంతవరకు అయితే ఉందో అంతవరకు కంపల్సరీగా బ్లౌజ్ పీస్ అనేది ఉండేటట్టుగా చూసుకొని సెంటర్ పాయింట్ చూసుకుంటే సరిపోద్ది. మనం ఎక్స్ట్రాగా అతిగా మార్జిన్ వదిలి మనం కటింగ్ చేయకపోతే ఇలా నీట్గా కుట్టుకోవచ్చు అనమాట అంచులంటే. ఇప్పుడు ఇలాగా స్టార్టింగ్లో ఫస్ట్ షోల్డర్ వైపు మీరు జాయింట్ చేసుకుని దాని తర్వాత చుట్టూ 4 వైపులా కూడా అంచు అంటే ఒక కుట్టు కుట్టేసుకున్నారంటే కనుక నీట్గా వచ్చేస్తుంది అనమాట. ఇలా పట్టుకొని చేయి చూసారు కదా, ఇలా అరిచేయి మనం ఎక్కడైతే కుట్టాలనుకుంటున్నా అక్కడ ఇలా పట్టుకుంటే ఎక్కడ కుడతలు రాకుండా నీట్గా వచ్చేస్తుంది ఈ రకంగా. దాని తర్వాత మీరు కటింగ్ చేసి కుట్టేసిన తర్వాత మనకి లైనింగ్ పీస్ కన్నా బ్లౌజ్ పీస్ ఎక్స్ట్రాగా మిగులుతుంది కదా, అది ఇలాగా కట్ చేసి తీసేయండి. నేను మొత్తం ట్రిమ్మింగ్ చేస్తానండి. దీని తర్వాత ఈ సెంటర్ పాయింట్ ఉంది కదా, ఇక్కడ ట్రిమ్మింగ్ చేసిన తర్వాత మనం సరిగా కనిపించకపోతే కనుక మళ్ళీ ఒకసారి సెంటర్కి ఒక కట్ పెట్టుకొని ఉంచుకోండి. దీని తర్వాత రైట్ సైడ్ వైపుకి ఇలా ఫోల్డ్ చేసుకుని కరెక్ట్గా సెంటర్ పాయింట్ నడుము వరకు కూడా ఇలా మధ్యలోకి ఇలా ఫోల్డ్ చేసుకుంటే
చూస్తున్నారు కదా, రెండు వైపులా అంతా ఒకేలా వచ్చింది. ఆమ్ రౌండ్ ఏంటి ఏదైనా. ఇప్పుడు ఇలా ఒకసారి చాక్తోని ఒక గీత గీసుకున్నారనుకోండి, కరెక్ట్గా సెంటర్ గీత వస్తుంది అన్నమాట. ఇది ఏంటంటే మనకి మెడ కుట్టేటప్పుడు కరెక్ట్గా సెంటర్లోకి రావడానికి మనకి హెల్ప్ అవుతుంది. ఇప్పుడు చూసారా, లైన్ కరెక్ట్గా వచ్చింది కదా. ఇప్పుడు ఇది పక్కన పెట్టేసి, ఇప్పుడు మనం తయారు చేసుకున్న నెక్కి అంచు మనం అరేంజ్ వదిలేం కదా, అది ఇలా ఫోల్డ్ చేస్తూ చక్కగా ఇలా కుట్టేసుకోండి. ఇలా ఒక కుట్టు వేసేసుకోవాలి. దీనివల్ల ఏంటంటే డిజైన్కి అంచు మనకి కవర్ అయిపోద్ది అనమాట. ఈ రకంగా చూస్తున్నారు కదా, ఇలా అంచంతా నీట్గా ఒక అంచు అంటే కుట్టుకుంటూ, ఒక పాదం ఖర్చు అయితే అవసరం లేదండి. చివరంటే ఇలా ఫోల్డింగ్ చేసుకుంటూ వచ్చేయాలన్నమాట. మనకి అక్కడ ముడతలు పడినా పర్లేదు, కానీ అంచు మాత్రం ఫినిషింగ్గా వచ్చేటట్టుగా ఇలా ఫోల్డ్ చేసుకుంటూ స్టిచ్చింగ్ చేసేసుకోండి. ఎందుకంటే మనం డిజైన్ కుట్టిన తర్వాత ఇదంతా లోపల వైపుకి వెళ్ళిపోద్ది, ఏమీ కనిపించదు. ఈ రౌండ్ కాబట్టి ఆటోమేటిక్గా మీకు అక్కడక్కడ ఫోల్డింగ్ చేయాల్సి వస్తుంది. అలాగే కవర్ చేసుకుంటూ చూస్తున్నారు కదా, ఇలాగా చక్కగా కుట్టేసుకోండి. ఇప్పుడు మనకి ఈ కుట్టు అయిపోయింది కదా, నెక్ అనేది రెడీ అయిపోయింది. ఈ నెక్ రెడీ అయిపోయిన తర్వాత కరెక్ట్గా అనేది చూస్తారు కదా, ఇక్కడ నేను ఎన్ని స్టిచ్చింగ్ చేసేటప్పటికి ఇక్కడ చిన్నది లేస్తుంది, మనం పేస్ట్ చేసింది. అప్పుడు ఏం చేయాలంటే ఎవరైనా బిగినర్స్కి ఇబ్బంది ఉంటే కనుక ఇలా అంచంటు కూడా ఒక కుట్టు కుట్టేసుకుంటే, అంటే పేపర్ క్యాన్వాస్ మీద ఒక కుట్టు వేసుకున్నారంటే కనుక ఈ డిజైన్ కూడా మీకు డిస్టర్బ్ అవ్వకుండా, తర్వాత రివర్స్ చేసినప్పుడు కూడా ఊడిపోకుండా ఉంటుందన్నమాట. లేదు స్టిక్ బాగా అయింది పర్లేదు అనుకున్న వాళ్ళు స్టిచ్చింగ్ చేయాల్సిన అవసరం లేదు. వారి కోసం కూడా నేను ఇది చూపించాను. దాని తర్వాత నెక్ని ఇలాగా చూసారు, లోపల వైపు అంచులు రెండు, ఈ లోపల వైపు రెండు అంచులు కరెక్ట్గా ఉండేటట్టుగా ఇలా పట్టుకుని అప్పుడు సెంటర్ పాయింట్ అనేది చూసుకోవాలి. ఇలా ఒక కట్ పెట్టుకోండి. ఇది సెంటర్ అనమాట, షోల్డర్కి సెంటర్ అనమాట అది. ఇప్పుడు మనకి బ్లౌజ్ పీస్ తీసుకోండి, ఇది సెంటర్ పాయింట్. ఇది రెడీ అయిపోయింది కదా, ఇది మన బ్యాక్ సైడ్ బ్లౌజ్ పీస్ మీద అటాచ్ చేసుకోవాలి. ఆల్రెడీ మనం లైనింగ్ అంతా అటాచ్ చేసేసుకుని ఉంచుకున్నాం కదండి. దీనికి రైట్ సైడ్ వైపు చూస్తున్నారు కదా, మనం గీత గీసుకున్నాం కదా, లైనింగ్ వైపు కాదు, బ్లౌజ్ పీస్ వైపు రైట్ సైడు ఇలా పెట్టుకోండి. షోల్డర్ కట్లు రెండు కలిసేటట్టు పెట్టుకుంటే ఆటోమేటిక్గా మీకు సెంటర్ పాయింట్ అనేది వచ్చేస్తుంది. అదే రకంగా పేపర్ క్యాన్వాస్ మీకు సెంటర్ ఇలా మార్కింగ్ కనిపిస్తూ ఉంటుంది మనం మార్కింగ్ చేసినప్పుడు. దానికి అది ఇలా చూసారా, ఇది సెంటర్ అనమాట, ఇది డిజైన్కి సెంటర్. అదే రకంగా నడుం దగ్గర డిజైన్ కూడా సెంటర్ కరెక్ట్గా వచ్చేటట్టుగా ఇలా అడ్జస్ట్మెంట్ చేసుకుని చూస్తున్నారు కదా, మనం గీసుకున్న గీత ఈ సెంటర్ లైను ఇలా కరెక్ట్గా సరిపోవాలన్నమాట. ఇలా అడ్జస్ట్మెంట్ చేసుకొని కొద్దిగా లేట్ అయినా సరే కంగారు పడకుండా సెంటర్గా పెట్టుకొని ఇలా సైడ్ నుంచి ఒక 2-3 పిన్నులు పెట్టేసుకున్నారనుకోండి, ఇలాగా ఎక్కడ కదలకుండా ఉంటుందన్నమాట. చూస్తున్నారు కదా, ఇలా సెంటర్లోని ఒక పిన్ పెట్టుకోండి. మీకు ఎక్కడ సపోర్ట్ లేదని అనిపిస్తుందో అక్కడ ఒక 2-3 పిన్నులు ఎక్కువగానే పెట్టుకోండి. కానీ మనం పేపర్ క్యాన్వాస్ అంచు అంటే కుట్టుకుంటాం కాబట్టి అంచు దగ్గర పిన్నులు రాకుండా చూసుకోండి. దాని తర్వాత పేపర్ క్యాన్వాస్ అంచు అంటే కుట్టుకోవాలి. కుట్టేటప్పుడు గుర్తుపెట్టుకోండి, పేపర్ క్యాన్వాస్ మీద కుట్టు పడకూడదు, అలాగని క్యాన్వాస్కి దూరంగా కూడా రాకూడదు. ఇలా కార్నర్ పాయింట్కి వచ్చేటప్పుడు సూది ఇలా లోపల పెట్టి ఇలా యాంగిల్ మార్చుకుని మళ్ళీ ఇలా వచ్చేయండి. మధ్యలో చిన్న జాయింట్ ఉంటుంది, దాన్ని తర్వాత కటింగ్ చేసేద్దాం. కానీ ఆ కార్నర్ పాయింట్ దగ్గర 2 కార్నర్లు కుట్టు కలిసేటట్టుగా కుట్టొద్దు, కొద్దిగా గ్యాప్ ఇచ్చుకోండి. ఇప్పుడు ఇలాగే అంచంటే నెమ్మదిగా కుట్టుకుంటూ వచ్చేయండి. చూస్తున్నారు కదా, నేను మీకు బిగినర్స్ క్లాసెస్లో కూడా చూపించాను కదండి, సర్కిల్ని ఎలా స్టిచ్చింగ్ చేసుకోవాలి ఏంటనేది. అవన్నీ ఇప్పుడు యూజ్ అవుతాయి అన్నమాట. చేతి ఇలా పెట్టుకొని ఇలా మనం చేత్తోనే రౌండ్ తిప్పుకుంటూ ఉండాలన్నమాట. ఇవన్నీ కూడా ఆ క్లాసెస్ మీరు ఫాలో అయితే మీకు కరెక్ట్గా వచ్చేస్తాయి. బిగినర్స్ అయితే కనుక ఇలా అంచంటే కుట్టుకుంటూ వచ్చేయండి. ఇక లాక్ చేసేసుకోండి. దాని తర్వాత చక్కగా పెట్టుకున్న పిన్నులన్నీ తీసేసుకోండి. ఇలా ఫటాఫట్ మన పిన్నులన్నీ తీసేసుకోండి. తీసుకున్న తర్వాత మనం ఎక్కడైతే స్టిచ్చింగ్ చేసామో దానికి కనీసం ఒక 1/4 ఇంచ్ అయినా సరే మార్జిన్ వదులుతూ మిగతా క్లాత్ అంతా కట్ చేసేయండి. ఇలా సెంటర్లోని గ్యాప్ ఉంది కదా, ఆ గ్యాప్ దగ్గర పేపర్ క్యాన్వాస్ దగ్గర నుంచే మీరు ఇలా కట్ చేసి ఇలా మొత్తం 1/4 ఇంచ్ గ్యాప్ ఉంచుకుంటూ నెమ్మదిగా కట్ చేసేసుకుంటూ తీసేసుకోండి. కుట్టు వరకు కూడా కటింగ్ వెళ్లకుండా చూసుకోండి. కనీసం 1/4 ఇంచ్ అన్న క్లాత్ ఉండేటట్టుగా ఇలా కట్ చేయాలి. దాని తర్వాత చూస్తున్నారు కదా, క్యాన్వాస్ తెలిసిపోద్ది మీకు, క్యాన్వాస్ పక్కనే కుట్టు వేశారు కాబట్టి. దాని తర్వాత చిన్న కట్స్ పెట్టేసుకోండి. ఎక్కడెక్కడైతే మీకు ఇలాగా ఈ కార్నర్ పాయింట్లు బాగా మనకి రివర్స్ అవ్వాలి అనుకుంటే కానీ కార్నర్లో ఉన్న ఎక్స్ట్రా క్లాత్ను కూడా ఇలా కట్ చేసి తీసేసుకోవచ్చు అనమాట. ఇలా చిన్న కట్ పెట్టుకోండి, కుట్టు వరకు కట్ వెళ్లకుండా జాగ్రత్త పడండి. చూస్తున్నారు కదా, ఇక్కడ కార్నర్ బాగా పలుచుకుంది, ఇక్కడ కూడా ఇలా
కట్స్ పెట్టేసుకోండి. ఇప్పుడు రివర్స్ చేసుకోవాలి. రివర్స్ చేసేటప్పుడు ఇలా వేలు లోపల పెట్టి ఇలా తీయండి. ఎంతవరకు వస్తే అంతవరకు వస్తుంది. తర్వాత ఇలా ఓసతో కానీ ఏదైనా స్క్రూ డ్రైవర్తో కానీ లేదంటే పెద్ద సూదితో కానీ ఇలా మీరు మొత్తం మీద షార్ప్గా ఉన్న దాంతో ఇలా మనం కార్నర్ పాయింట్ని కరెక్ట్గా తీయాలన్నమాట. లేదంటే ఇలా సూదితో కానీ ఇలా కూడా తీసుకోవచ్చు. ఎక్కడైనా బాగా ఉండిపోతే కనుక కరెక్ట్గా ఏదైనా టైం పట్టినా సరే మొత్తం కార్నర్ అనేది కరెక్ట్గా వచ్చేయాలి. అప్పుడే మీకు ఈ బ్లౌజ్ లుక్ అనేది ఉంటుంది అనమాట. ఇలా తీసుకుంటే ఇది చూస్తున్నారు కదా, ఇది నాకు ఇలా అనేటప్పటికి లోపలికి వస్తుంది. అప్పుడు ఈ క్లాత్ని కొద్దిగా లోపలికి పంపిస్తే సరిపోద్ది. ఇప్పుడు మిగతా బార్డర్ని అంతా ఇలాగ బ్యాక్ సైడ్కి రివర్స్ చేసేయాలి. చూస్తున్నారు కదండి, రౌండ్ చక్కగా వచ్చింది. ఇలా ఈ కార్నర్ పాయింట్ అనేది కరెక్ట్గా రావాలన్నమాట. ఇలా అయితేనే మీకు లుక్ బాగుంటుంది. ఏ పని చేసినా సరే నెమ్మదిగా చేసుకోండి. ఫస్ట్ టైం మీరు స్టిచ్చింగ్ చేస్తున్నట్టయితే కనుక ఈ మోడల్స్ నెమ్మదిగా స్టిచ్చింగ్ చేశారంటే కనుక మీకు ఫినిషింగ్ ఆటోమేటిక్గా వచ్చేస్తుంది. ఫస్ట్ బ్లౌజ్ అయినా సరే మీకు చక్కగా వచ్చేస్తుంది. లేదంటే కనుక ఏదైనా వేస్ట్ క్లాత్ మీద ఒకసారి ట్రై చేసి చూడండి. బ్యాక్ సైడ్ ఈ డిజైన్ని కన్ఫర్మ్ అయిన తర్వాత అప్పుడు బ్లౌజ్ మీద వేసుకోండి. దాని తర్వాత ఇలా రివర్స్ చేసేసిన తర్వాత అంచంటే ఒక కుట్టు వేసుకోండి. మీకు ఇంకా మ్యాచింగ్ కావాలి అంటే పైపింగ్ వేసుకోవచ్చు. లేదంటే పైనుంచి ఒక లేస్ కూడా మీరు అటాచ్ చేసేసుకోవచ్చు. గోల్డ్ లేస్ కానీ లేదంటే మన బ్లౌజ్ కలర్లో ఉన్న లేస్ కానీ మీరు అటాచ్ చేసుకోవచ్చు. నాకైతే లేస్ కట్ట ఏమీ చెప్పలేదండి, అందుకే నేను వేయట్లేదు. ఇలా ఒక కుట్టు కుట్టేసుకోవడమే. ఇలాగా చక్కగా అంచంటే కుట్టు కుట్టితే ఫినిషింగ్గా ఉంటుంది. కుట్టు కుట్టినట్టు కూడా ఏమీ తెలియదు అనమాట. ఇలా టాప్ స్టిచ్ అనేది వేసేసుకోవాలి. చూసారా, రౌండ్ చక్కగా వచ్చేస్తుంది కదా. ఇక్కడ డోరీ పెట్టుకుని లట్కన్ కూడా పెట్టుకోవాలండి. ఇది ఎలా స్టిచ్చింగ్ చేసుకోవాలి, ఎలా డోరీ చేసుకోవాలన్నది నేను తర్వాత క్లాసెస్లో చెప్తాను. ఇప్పుడు మనకి ఇదంతా అయిపోయింది కదా. ఇప్పుడు బ్యాక్ సైడ్కి తిప్పిన తర్వాత 4 వైపులా కూడా మనం లైనింగ్ ఆల్రెడీ అటాచ్ చేస్తాం కదా. ఇప్పుడు సెంటర్లోని ఈ లైన్ ఉంది కదా, మనకి ఆల్రెడీ సెంటర్ పాయింట్ లైన్ ఉంది, దాన్ని కట్ చేసేయాలి. ఎందుకంటే మనకి బ్యాక్ సైడ్ హుక్స్ వస్తాయి. ఇప్పుడు ఇలా లైనింగ్ ఇలా కటింగ్ చేసేసిన తర్వాత ఇలా పెట్టుకోండి. ఇలా పెట్టుకున్నప్పుడు మనకి కుడి చేతి వైపు మనం హుక్స్లు వేసుకోండి. ఇలా పెట్టుకున్నప్పుడు కుడి చేతి వైపు హుక్స్లు వేసుకోండి. ఎడమ చేతి వైపు మనం ఇటువైపు హుక్కులు అనమాట. హుక్కులు వేసుకోవాలంటే కనుక ఇప్పుడు మనకి రౌండ్ కటింగ్ చేసాం కదా. ఇప్పుడు పావు ఇంచ్ వదిలేసి మొత్తం రౌండ్ స్టిచ్చింగ్ చేసినప్పుడు మనకి కటింగ్ చేసాం కదా. ఆ క్లాత్ లైనింగ్ పీస్ ఏమో తాడులకి, బ్లౌజ్ పీస్ ఏమో హుక్కులకి వేసేసుకోండి. ఇప్పుడు ఇది లైనింగ్ పీస్ నేను ఇలా కటింగ్ చేశాను. 2 పొరల మీద అంటే ఫోల్డింగ్ మీద కటింగ్ చేశాను. ఇది చూసుకోండి. ఇలాగా ఎక్కువ వెడల్పు పెట్టుకోవద్దు. మీకు చూపిస్తాను చూడండి. మొత్తం ఇది ఇలా ఫోల్డింగ్ మీద ఉంది కదా నాకు లైనింగ్ పీసు. దీన్ని ఎంతవరకు నేను కటింగ్ చేశాను ఏంటనేది ఇంచీ టేప్తోనే మీకు కొలిచి చూపిస్తాను చూడండి. ఫోల్డింగ్ మీద కనీసం 1 ఇంచు లేదా 1 ఇంచు చూస్తారు కదా, 1 ఇంచు ఒక గీత ఉందంతే. 1 ఇంచు ఉండేటట్టు చూసుకోండి. అంటే 2 ఇంచులు వెడల్పుని కట్ చేస్తే ఫోల్డ్ చేసేటట్టుకి 1 ఇంచు అవుతుంది మీకు. ఇప్పుడు కిందన ఒక 1/2 ఇంచు వదిలేసి పైన ఒక 1/2 ఇంచు వదిలేసి స్టిచ్చింగ్ మొదలుపెట్టినప్పుడు మెడ దగ్గర ఇలా లోపల వైపుకి మడిచి కుట్టేసి ఇలాగా లాక్ చేసేయండి. దాని తర్వాత ఇలా ఓపెన్ చేశారు అంటే కనుక మెడ అంచు మీకు ఫినిషింగ్గా వస్తుంది అనమాట. దాని తర్వాత ఇలా ఎంతవరకు అయితే కుట్టామో అంతవరకు లోపలికి ఇలా మడిచేయండి. ఇలా మడిచేసి నెక్ వైపు నుంచి స్టార్ట్ చేయండి. అడ్డుగా నెక్ వైపు కూడా ఒక కుట్టు ఇక్కడ లాక్ చేసి ఒక కుట్టు వేసుకోండి. అంచంటే ఒక కుట్టు వేసుకున్న తర్వాత కిందకి ఇలా యాంగిల్ మార్చుకుని చక్కగా అంచంటే ఒక కుట్టు వేసేసుకుంటూ వచ్చేయండి. ఇలా అంతే. హుక్లు పట్టి మీకు అయిపోయింది. మిగిలిన క్లాత్ని కట్ చేసేయండి. చూసారు కదా, చక్కగా ఫినిషింగ్గా మీకు హుక్స్ది అయిపోయింది. ఇప్పుడు మీకు ఐ పట్టి వేసుకోవాలి. ఐ పట్టి వేసుకునేటప్పుడు మనం బ్లౌజ్ పీస్ని యూజ్ చేసుకోవాలి. బ్లౌజ్ పీస్ ఎలా యూజ్ చేసుకోవాలంటే మనకి రౌండ్గా కటింగ్ చేసిన క్లాత్ని ఇలా తీసుకొని ఇలా మీరు ఇక్కడ ఇలా తీసుకుంటే వెడల్పు వస్తుంది. అదే రకంగా ఇటువైపు కూడా వెడల్పుగా వస్తుంది. దాని తర్వాత సైడ్లు కూడా స్ట్రైట్గా కటింగ్ చేసేసుకుంటే మనకి కావాల్సిన క్లాత్ అనేది వచ్చేస్తుంది. లేదంటే బ్లౌజ్ కటింగ్లో మనకి క్లాత్ మిగిలిన అది కూడా తీసుకోవచ్చు మీరు. ఇలా డబల్ ఫోల్డ్ తీసుకుంటే కనుక డబల్ ఫోల్డ్ కూడా ఎంత ఉన్నదన్నది ఏంటనేది మీకు నేను చూపిస్తాను చూడండి. ఇలా డబల్ ఫోల్డ్ తీసుకునేటప్పుడు ఇంచీ టేప్తో కొలిచి చూస్తే కనుక 2.5 ఉంది. అంటే 4.5 ఇంచులు కటింగ్ చేస్తాం అనమాట. 2.5 ఉంది. దాని మీద ఇలాగా రాంగ్ సైడ్ వైపు ఇలా పెట్టి అంటే ఇలా పై వైపుకి ఇలా ఫోల్డింగ్ చేసి ఇక్కడ లాక్ చేసి కుట్టారనుకోండి ఇలాగా. దాని తర్వాత ఈ పట్టి మనకి రైట్ సైడ్ వైపుకి వచ్చేస్తుంది. చూసారా, ఇలా తీసుకుని రైట్ సైడ్ వైపుకి చక్కగా వచ్చేస్తామన్నమాట. ఆల్రెడీ డబల్లో ఉంది కాబట్టి ఇలా ఫోల్డ్ చేసి అంచు మీద ఒక కుట్టు కుట్టేసుకుంటే చాలా నీట్గా ఫినిషింగ్గా
చాలా ఈజీగా తక్కువ టైంలోని మీకు రెడీ అయిపోద్ది అనమాట. ఇలా డబుల్ ఫోల్డింగ్లో చేసుకోవాలి. అదే సింగిల్ ఫోల్డ్ చేసుకున్నా డబుల్ ఫోల్డ్ చేయక తప్పదు. అదేదో ముందే చేసుకుంటే మనకి పని ఈజీ అయిపోద్ది. ఇలా 2 అంచుల్ని కుట్టేశారంటే కనుక థర్డ్ బెల్ట్ కూడా మనకి ఐ బెల్ట్ కూడా రెడీ అయిపోద్ది. చూస్తున్నారు కదా, ఎప్పటికప్పుడు చెక్ చేసుకోవాలి మనం కుట్టింది కరెక్ట్గా ఉందా లేదా, లెంత్లో గట్ట ఏమైనా తేడా చేసేసామా. ఇది చూసారు, ఇలా కరెక్ట్గా వచ్చేసింది. ఇప్పుడు కాటన్ పీస్ని మనం బ్లౌజ్ కటింగ్ చేసినప్పుడు కింద మిగిలిన ముక్కను తీసుకోమన్నాను కదా, అది డబుల్ చేశాను. ఇది మాత్రం సింగిల్గానే వేస్తున్నాను. ఇది 2 ఇంచీలు వెడల్పు ఉన్నది. ఇది కొద్దిగా ఇలా ఉంచి ఇది లోపల వైపుకి ఇలా మడిచి హుక్కుల వైపు ఇలా లాక్ చేసేసుకోండి. ఇది సన్నంగానే కుట్టుకోండి, అతిగా వెడల్పు పెట్టుకోవద్దు ప్రిన్సెస్ కట్కి. ఎందుకంటే మెడ దగ్గర మీకు ఫినిషింగ్ తక్కువగా వస్తుంది అనమాట. ఫ్రంట్ వైపు కూడా వెడల్పు తక్కువగానే పెట్టుకోవాలి, ఎక్కువ పెట్టుకోకూడదు. ఇలా పైనుంచి టాప్ స్టిచ్ వేసిన తర్వాత ఇలా చిన్న ఫోల్డ్ చేసుకుని ఒక 1/4 ఇంచు చూస్తారు కదా, ఇలా ఫోల్డ్ చేసుకుని ఇప్పుడు ఎంతవరకు అయితే కుట్టారో అంతవరకు ఇలా మడిచి 5వ నెంబర్ స్టిచ్చింగ్ దగ్గర 5వ నెంబర్ మార్చుకుని పెద్ద కుట్టు వేసుకున్నారు అంటే కనుక దాని తర్వాత మీరు చేతి కుట్లు వేసేసుకుని అంచంట ఈ కుట్టు విప్పేసుకోవచ్చు. చాలా ఈజీగా అయిపోద్ది. ఇదే రకంగా ఈ రెండో పీస్ కూడా మీరు అంచు స్టిచ్చింగ్ చేసేసుకోండి. ఈ ముక్క మిగిలింది ఇది ఇలా పెట్టుకోండి. ఇలా లోపల వైపుకి ఇలా మడిచి ఇలా స్టార్ట్ చేయాలన్నమాట. ఇలా కుట్టేసుకుని ఇది కూడా కంప్లీట్ చేసేయండి. సేమ్ టు సేమ్ కాబట్టి నేను చూపించట్లేదు. ఇది చూసారా, 2 వైపులా మనకి పట్టి రెడీ అయిపోయింది. దాని తర్వాత మనకి బ్యాక్ వైపు టక్స్ ఉండిపోయినాయి. టక్స్ దగ్గరికి వచ్చేటప్పటికి షోల్డర్ని ఇలా సెంటర్కి ఇలాగా ఫోల్డ్ చేసి స్ట్రైట్గా పట్టుకోండి. చూసారు కదా, ఇక్కడికి వచ్చింది. ఇలా బోట్ నెక్కి షోల్డర్ ఎంతైతే ఉందో దానికి ఇలా సెంటర్లోని ఇలా పెట్టుకోండి. 2 వైపులా కూడా సేమ్ ఇదే రకంగా స్టిచ్చింగ్ చేసుకోవాలి. ఫోల్డింగ్ దగ్గర నుంచి 6 ఇంచుకి ఇలా మార్కింగ్ పెట్టుకుని పొడవు వచ్చేసి కనీసం ఒక 4 ఇంచీలన్నా ఉండేటట్టుగా చూసుకుని కుట్టేసుకోవాలి. ఇక్కడ 6 ఇంచు దగ్గర లాక్ చేసుకుని సన్నంగా ఈ 4 ఇంచుల దగ్గరకు వచ్చి ఆగిపోవాలన్నమాట. ఇదే రకంగా 2వ టక్ కూడా వేసేసుకోండి. ఇది కూడా సేమ్ ఇదే రకంగా షోల్డర్ ఇలా సెంటర్లో పట్టుకుని ఇలా ఫోల్డ్ చేసుకుని స్టిచ్చింగ్ చేసేయడమే. సరేనండి, ఒకటే స్టిచ్చింగ్ కాబట్టి నేను చూపించట్లేదు. ఇప్పుడు 2 వైపులా కూడా టక్ రెడీ అయిపోయింది. చూసారా, ఎక్కడ కూడా మనకి రౌండ్ కూడా ఎక్కడ మిస్సింగ్ కాకుండా చక్కగా మనకి డిజైన్ అన్నది రెడీ అయిపోయింది. ఇప్పుడు పై వైపు ఒక హుక్ వస్తుంది, కింద కరెక్ట్గా ఒకటి వస్తుంది. ఈ రెండిట్లకి మధ్యలోని సెంటర్లోని ఇంకొక 2 హుక్స్ వస్తాయి. అదే తాడుల పట్టి మీద ఇలా పెట్టి అది మేరంటే కనుక ఇలా కొట్టారంటే కనుక మనకి ఇలాగ మార్కింగ్లు వచ్చేస్తాయి. సేమ్ అదే లెంత్ని అవి కూడా చేసేసుకోవచ్చు. ఇది హుక్స్లో తాళ్ళు రెడీ చేసేసుకుని ఈ రౌండ్కి మనం పేపర్ క్యాన్వాస్ వేసాం కదా, దానికి చేతికుట్లు కూడా వేసి రెడీ చేసుకుని ఉంచుకున్నారంటే చాలా ఈజీగా మనకి పని అయిపోద్ది. నెక్స్ట్ క్లాస్లోని ఫ్రంట్ పార్ట్కి ప్యాడ్స్ ఎలా వేసుకోవాలి, ప్రిన్సెస్ కట్ని పర్ఫెక్ట్గా ఎలా స్టిచ్చింగ్ చేసుకోవాలనేది చూద్దాం. మన లక్ష్మీ ఫ్యాషన్ వాళ్ళ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.